안녕하십니까 구독자 여러분. 일 잘하는 토종벌. 여기는 저는 16일날 월요일인가요? 그날 제가 여기 올리면서 밑에가 얘네들이 청소하느니라고 다 뜯었다고 설명드린 것 같은데, 여기도 날이 뜨뜻해서 그런가 벌들이 활동적으로 잘 움직이고 있어요. 그때 화분이 들어가고 있었는데 오늘 화분 들어가는 놈들이 아직 안 보여요. 들어가네요. 화분 잘 들어가고 있어요. 예, 화분 크게 들어가네요. 화분 보이시죠? 밑으로도 들어가고, 옆쪽으로 위에, 콧구멍, 조철 입구가 위인데, 자기네들 다니는 길이 있나 보더라고요. 아직까지 꽃이 확 많이 핀 것 같지 않아요. 화분이 그래도 괜찮게 들어가고 있어요. 화분 들어가고 있어요. 먼저보다는 큼지막하게 달고 들어가네요. 16일, 오늘 22일. 한 6일? 한 6일 만에 또 왔네요. 여기는 집에서 가깝습니다. 여기 집에서 뭐 한 300m? 야산이에요, 야산. 옆쪽으로 300m 정도만 오면, 제 벌통 여기 논대 잘 들어가고 있어요, 화분은. 논대인데, 작년, 이게 몇 월 달에 5월 달에 들어왔네요? 5월 달에, 설통에 들어와가지고, 작년에 6통인가 들어왔는데, 주먹벌까지 해서 6통이 들어왔는데, 주먹벌은 너무 늦게 들어와가지고 제가 뭐 전문가가 아니어서, 저도 이게 벌 이제 설통 놔본 지가 몇 년 안 돼요. 그래서 주먹벌은 어떻게 9월 달에 들어왔는데 월동을 할 수가 없습니다. 다 얼어 죽었어요. 제가 여기 유튜브에 올려놓은 거 그 주먹벌도 있긴 있는데 다 얼어 죽었고, 그리고 나머지는 그냥 그 자리에서 그냥 다 월동시켰습니다. 산에서. 24년도에 제가 3통을 받았었는데, 3통 받은 거를 들어온 지 한 달 후에 집으로 다 옮겼었는데, 이게 거리가 너무 가깝다 보니까 이동시키기가 참 힘들어요. 갖다 놓으면 그 있던 자리에 또 가서 한 몇백 마리씩 가 있으니까 또 잡아오고 해서 나중에 하긴 했었는데, 이게 가까이 움직이는 거는 별로 안 좋은 것 같습니다. 제가 실력이 없어서 그런지 모르겠지만, 그래서 24년도에 들어온 거는 꿀맛도 못 보고 3통 다 실패했어요. 2통은 도거, 1통은 동사. 그래가지고 24년도에 3통 받은 거는 다 실패하고, 그래서 작년에 25년도에 이게 받은 건데, 25년도에 받은 거는 다 그냥 집으로 안 가져가고 산에서 그냥 그대로 월동 시켰더니, 아직까지 멀쩡합니다. 앞으로 어떻게 될지 모르겠지만 일단은 월동은 성공적으로 잘 난 것 같고요. 화분이 들어가는 걸로 봐서는 여왕벌이 산란을 한 것 같습니다. 화분이 잘 들어가는 걸로 봐서는 산란을 한 것 같습니다.
여기도 이 찌꺼기가 이렇게 많습니다. 이게 얘네들이 월동하면서 안에 벌집을 갉아가지고 계속 파고 올라가면서 이제 꿀 있는 데로 가가지고 월동하다 보니까 이 부스러기들이 많아요. 잔여물들이 많아요. 얘네들이 여길 뚫어가지고 일부 청소를 한 것 같습니다. 예. 벌 사체도 물어다 버리고. 감사합니다.